전날 달리고 얼큰 칼칼한 게 땡길 때 냉동실에 남은 만두로 이렇게 드셔보세요. 국물이 진짜 시원해서 속이 다 풀리는 맛이에요. 기름 두른 냄비에 다진 파와 마늘을 넣고 볶다가 고춧가루 넣고 고추기름을 내주세요. 물 700ml에 코인 육수 하나과 참치액 넣고 끓어오르면 떡, 만두 넣어서 익혀주세요. 부족한 간은 다시다나 소금으로 맞춰주고 떡이랑 만두가 익으면 그릇에 건져내고 불린 당면을 넣고 계란을 풀어서 얌전히 둘러주세요. 젖지 않고 계란이 익으면 덜어놓은 만두 위에 국물을 얹어주고 김가루로 마무리해주면 칼칼하고 얼큰한 국물에 숙취 싹 풀리고 속까지 든든한 해장만두국 완성이에요. 이거 진짜 라면만큼 만들기 쉬우니까 꼭 드셔보세요.